수십억 들여 만든 엔진 버린 게임 회사 있음. 코나미가 자랑스럽게 만든 폭스 엔진, 사실 처음 나왔을 땐 진짜 잘 뽑았었어. 메탈 기어 솔리드 팬텀 페인 당시 기준으로는 최적화 미쳤다, 그래픽 개좋다 소리 들음. 근데 그게 끝이었음. 그 다음 메탈 기어 서바이브, 위닝 11 몇 편, 그리고 파친코용 메탈 기어 3 리메이크, 딱 여기까지만 쓰고는 개같이 유기함. 돈과 시간 들여서 자체 엔진 만든 거면 적어도 더 많이 그 엔진으로 찍어내야 정상 아님? 캡콤 보셈, 아리 엔진 만들어 놓고 레지던트 이블, 스트리트 파이터, 드래곤즈 도그마2 이런데 우려먹는 건 물론이고 심지어 최적화 욕먹어도 꾸역꾸역 씀. 근데 코나미는 몇 번 쓰더니 질려버림. 아니 그럴 거면 애초에 왜 만들었는데?